It's a dot ball, again dot ball. Full length delivery, batsman has completely missed it out. He's not able to calculate the speed of the bowler. Again, full length delivery, it's extremely, extremely played on. It's a four. Over the extra covers from the offside. But from Vinay, we'd like to see more from him from now on. Score, 21, 3 overs complete. Seems to be both teams are fighting very well. Let's see what's going to happen at the end. Bowler name please. BCO Fighters, bowler name please. Let the ball come to his end at least. So Kaif is going to bowl right now. Batsman Birdalida. It's between Kaif and Mahesh. Let's see what's going to be happen. We'd like to see some good deliveries. It's a full length, it's a full toss, and it drove towards the long on, but it was just single. It's a very good length, it's a dot. Good line delivery by Kaif and the batsman was trying to hit towards the covers, but it was completely missed out, but for a single. It's a nice bat, chala manchi batting, Mahesh gar nunchi, but single avichindi ikkada. It's good bowling and batting at the end of the good fielding as well. You would like to see some good shots from the batting team. The singleton is not going to be survive them as well. Very good shot. It was inside out towards the off, and it is at the end of the good fielding. So full length delivery drove like beautifully towards the deep mid off, managed by single. It's called white.
స్కోర్ ప్లీజ్. 4 hours completed, 28 score. Four overs, 59 runs need required for Valmiki Warriors. Runs required from 24 balls. I think it's going to be achievable, Valmiki bros. Should concentrate on the dotted balls. It's as simple as T20 calculations. I hope you are going to get it. So 4 hours, 59 runs required. It's just 10.5 runs per over. I hope you will be achievable. Very well, ball outside ball. Last stump, and the batsman is completely missed out towards the squares of off stumps. Very well, ball. So dot ball again, dot ball. Very well, ball by Madhu. Batsman has to take some risks to get this achieved. The dot balls cannot help you guys at all. Very well, ball. The three dot balls in a row. Madhu is bowling very well with the good line and length. Seems to Madhu has got the strong feeling against the batsman. Batsman has to take some risk to get this out. So wide ball. Wide. Three dot balls in a row in an 8 hours match is not a small task. Madhu is doing very well job. It's a full length delivery, but batsman is completely missed out, and there is appeal from the court behind, and we are waiting for the umpire decision, and it is completely not out, decided by the umpire. Madhu is bowling tremendously, and there is the nervous from the batsman towards the striking end, and there is a discussion between the batsmen. Very good ball. Like he bowled it in line length as well and completely missed out by the batsman. It's not able to calculate the speed and the length of the ball as he did from the past three balls. Very well, nice ball. Bowling. There is a catch. It's a ball net. Call that could be easily it's taken. Catch. And it is caught. And the long off.
was full in ball and it is firmly, and I hope it reaches the boundary. It was four, beautifully struck by the batsman, Raidu. We would like to see more boundaries from you guys. Kavya trying to pull. It was a very good delivery, but it was an appeal for God behind, but it is decided by the umpire, it's not out. Guys, dot balls is not going to watch your target. You would like to be in attack mode. We would like to see more fours and sixes from you guys. It was a good delivery, but at the same time it has hit firmly, but it is at the end, it is caught at the deep long on. It was out. మాస్ గా క్యాచ్ పట్టారు. బ్యాట్స్మెన్ నేమ్ ప్లీజ్. బ్యాట్స్మెన్ నేమ్ వాస్ ట్రైయింగ్ టు డూ ద రివర్స్ స్వీప్ అట్ ది ఎండ్, హి కుడ్ నాట్ ఏబుల్ టు మీట్ ఇట్. లెట్స్ సీ హౌ హి ఇస్ గోయింగ్ టు డూ ఫ్రమ్ ద అదర్ ఎండ్. స్కోర్ 31 ఫర్ 3. 6 ఓవర్స్ కంప్లీటెడ్. 31, 2 ఓవర్స్ లెఫ్ట్. టూ ఓవర్స్ 54 రన్స్. Come on, Valmiki Warriors. Great shot. We need. It was firmly struck, ball in but it got caught cold. It's a ball, catch base, catch base. On. Well played. The batsman has struck firmly, but at the end, the long fielder missed the catch. We'd like to see some hit outs from the Shiva. Let's see what's going to happen now. Oh, he struck firmly, but it was filled very well. Well back. Mid on.
సువెల్ బౌలింగ్ మధు, చాలా మంచిగా బౌల్ చేస్తున్నాడు మధు. మధు ఇస్ కంటిన్యూయింగ్ హిస్ బౌలింగ్ ఫామ్. మీ సేవ ఫైటర్స్ చాలా అద్భుతమైన ఫీల్డింగ్ తో ముందుకు దూసుకెళ్తున్నారు. బ్యాటింగ్ కూడా అలానే బాల్ రియల్లీ వెల్. ఇట్స్ ఎ వైడ్ వైడ్ ఇట్స్ కాల్డ్ యాస్ ఎ వైడ్ వైడ్ బాల్. మీ సేవ ఫైటర్స్ బ్యాటింగ్స్ లో కూడా బ్యాటింగ్ లో కూడా చాలా అద్భుతమైన పర్ఫార్మెన్స్ చేశారు. మరియు ఇప్పుడు బౌలింగ్ లో కూడా సెవెన్ బాల్స్ ఓకే. సుబ డాట్ బాల్ వెల్ బాల్డ్ బై మధు. ఐ హోప్ హీ కంప్లీటెడ్ హిస్ స్పెల్ విత్ గుడ్ నంబర్ ఆఫ్ ఫిగర్స్. ఇలాంటి సమయంలో నెక్స్ట్ కో లాస్ట్ ఓవర్ రమేష్ దమ్మీద కూర్చో కూర్చో నిలబడకూడదు అట్లా. మామా కూర్చుందిరా. లాస్ట్ ఓవర్ స్కోర్ స్కోర్ ఎంత సార్? 35 స్కోర్ కంప్లీట్. 35-3 మూడు వికెట్లు నష్టాన్ని 35 ఏడు ఓవర్లు కంప్లీట్. 7 ఓవర్స్ కంప్లీట్ అయిపోయి లాస్ట్ ఓవర్ చాలా చక్. 6 బాల్స్ 52 రన్స్ దాదాపు. మీసే ఫైటర్స్ వన్ సైడ్ అయిపోయింది మ్యాచ్. చాలా అద్భుతంగా ఆడారు మీసే ఫైటర్స్. చాలా అద్భుతంగా పైన పర్ఫార్మెన్స్ చేస్తూ బ్యాటింగ్ కానీ బౌలింగ్ కానీ చాలా చక్కటి ఫీల్డింగ్తో కాటి కూడుకున్న టీం ఉంది. ఆల్ హ్యాపీస్ మీసీఎఫ్ ఫైటర్స్ ఫ్రాంచైజర్స్ చాలా హ్యాపీగా ఉన్నారు. కెప్టెన్ మిస్టర్ కుల్ జయరాజ్ సూపర్ డాట్ బాల్. సూపర్ బాల్ డాట్ బాల్ చాలా చక్కటి బాల్. ఇలాంటి సమయంలో జనరల్గా స్కోర్ మొదట్లో మీసీఎఫ్ ఫైటర్స్ని చూసినట్టయితే బిగ్ వికెట్ సిద్ధార్థ్ అవుట్ అవగానే చాలా వరకు డౌన్ అయింది అనుకున్నాం, కానీ చాలా టెన్షన్ లేకుండా చాలా చక్కటి స్కోర్ తీసుకొచ్చారు. ఉదయం ఇక్కడ ఇదే గ్రౌండ్లో 40-50 స్కోర్ దాటడం ప్రతి టీంకి చాలా టాస్క్గా మారింది. కానీ రిచీ రాయల్స్ వచ్చి ట్రెండ్ సెట్ చేసేసింది, అద్భుతమైన స్కోర్తో దూసుకెళ్ళింది. మరి ఈరోజు కూడా అద్భుతంగా మీసీఎఫ్ ఫైటర్స్ కూడా చాలా చక్కటి స్కోర్ ముందుకు తీసుకెళ్లారు. వీడ్ లైక్ టు సీ సమ్ మోర్ హిట్స్ అట్లీస్ట్ ఫ్రమ్ లాస్ట్ 4 బాల్స్ ఫ్రమ్ వాల్మీకి వారియర్స్. లాస్ట్ చివరి 4 బంతులు మాత్రం మిగిలి ఉన్నాయి. ఆల్మోస్ట్ మీసే ఫైటర్స్ ఇట్ ఇస్ గుడ్ వాడషా వాడషా సూపర్ వన్ బౌన్స్ బట్ దెన్ ఇట్ రీచెస్ ద బౌండరీ. ఇట్స్ ఎ ఫోర్ వెరీ వెల్ బౌల్డ్ అండ్ అట్ ది సేమ్ టైమ్ ఇట్ బ్యాటెడ్ వెరీ వెల్ బ్యూటిఫుల్లీ. ఆల్ ది బెస్ట్ త్రిబుల్ టీ, ఆల్ ది బెస్ట్ టీమ్ గౌడ జ్ఞానభారతి. చాలా వరుసటి విజయాలతో జ్ఞానభారతి కూడా ముందుకు దూసుకెళ్తుంది. చాలా వీడ్ లైక్ టు సీ ట్రిబుల్ టీ ఓనర్ హియర్. లాస్ట్ 2 బాల్స్ రిమైనింగ్. రాజేష్ సైడ్ టీమ్ తారక్ టైగర్స్ ఐ బిలీవ్ రైట్ ద నేమ్. లాస్ట్ 2 బాల్స్ రిమైనింగ్. 2 బాల్స్ చివరి 2 బంతుల్లో ఉంది. మీసే ఫైటర్స్ strikes again. Mr. Fighters are playing tremendously well.
యా ఇట్స్ వెరీ వెల్ బాల్ బట్ బ్యాట్స్మెన్ హస్ నో ఛాన్స్ టు కనెక్ట్ ద బాల్ అట్ ఆల్ కోటి కోటి లాస్ట్ బాల్ ఆఫ్ ది ఇన్నింగ్స్ మీసేవ ఫైటర్స్ హస్ షోన్ దిస్ యాస్ ఎన్ ఎగ్జాంపుల్ లాస్ట్ బాల్ వాస్ ద కమాండబుల్ ఇన్నింగ్స్ ఎదర్ విత్ ద బ్యాట్ ఆర్ విత్ ద బాల్ అండ్ దే ఓన్ విత్ ఆల్మోస్ట్ 50 రన్స్ బై వాల్మీక్ వారియర్స్ ఇఫ్ ఐఎమ్ నాట్ ఓకే చివరి బా శుభ వెల్ ప్లేడ్ మీసేవ ఫైటర్ వెరీ వెల్ ప్లేడ్ బాయ్ మీసేవ ఫైటర్ శుభ విక్టరీ మీసేవ ఫైటర్స్ విక్టరీ హూ ఇస్ ద ట్రిపుల్ టీ ఓనర్ హియర్ కైఫ్ మ్యాన్ ఆఫ్ ది మ్యాచ్ వేదిక మీద ఉన్న పెద్దలతో గోపి అన్న గారి ఆధ్వర్యంలో చేతుల మీదుగా మ్యాన్ ఆఫ్ ది మ్యాచ్ ప్రైజ్ తీసుకోవాల్సిందిగా కోరుకుంటున్నాం కైఫ్ ఆల్ ది బెస్ట్ కైఫ్ శుభ కంగ్రాచులేషన్స్ టు మీసేవ ఫైటర్స్ రావాలి కైఫ్ మ్యాన్ ఆఫ్ ది మ్యాచ్ యాజ్ ఆల్ రౌండర్ పర్ఫార్మెన్స్ బై కైఫ్ ఇట్ ఇస్ గోయింగ్ టు బి డిసైడ్ బై ది మేనేజ్మెంట్ యాజ్ మ్యాన్ ఆఫ్ ది మ్యాచ్ వీడ్ లైక్ టు కమ్ ఫార్వర్డ్ బై కైఫ్ యాజ్ సూన్ యాజ్ పాసిబుల్ జస్ట్ బికాస్ వీఆర్ లాకింగ్ అవుట్ ఆఫ్ ది టైమ్ గోపి అన్న గారి చేతుల మీదుగా మ్యాన్ ఆఫ్ ది సిరీస్ గోపి కోరుకుంటున్నాం గోపి అన్న టు గోపి అన్న మ్యాన్ ఆఫ్ ది మ్యాచ్ టు కైఫ్ మ్యాన్ ఆఫ్ ది మ్యాచ్ మ్యాచ్ ఇట్స్ మ్యాన్ ఆఫ్ ది మ్యాచ్ ఇట్స్ మ్యాన్ ఆఫ్ ది మ్యాచ్ థాంక్యూ కంగ్రాచులేషన్స్ కంగ్రాచులేషన్స్ టు మీసేవ ఫైటర్స్ కంగ్రాచులేషన్స్ కైఫ్ గోపి అన్న వీడ్ లైక్ గోపి అన్న టు కమ్ ఓవర్ హ్యాండ్ సూపర్ సూపర్ గోపి అన్న గారు వస్తున్నారు స్టేజ్ మీదకి గోపి అన్న గారి చేతుల మీదుగా డిష్ మురళి గారి చేతుల మీదుగా మరియు చేతుల మీదుగా గోల్ల వెంకటేష్ మరియు మీసేవ బాబు గారి చేతుల మీదుగా కైఫ్ గో మ్యాన్ ఆఫ్ ది మ్యాచ్ కంగ్రాచులేషన్స్ కంగ్రాచులేషన్స్ టు మీసేవ ఫైటర్స్ సూపర్ సూపర్ పర్ఫార్మెన్స్ గ్రౌండ్ లో క్లియర్ అయిపోవాలి వి హావ్ సీన్ మహమ్మద్ కైఫ్ యాజ్ బౌలర్ బట్ యాజ్ కళ్యాణ్ కైఫ్ వి ఆర్ సీయింగ్ యాజ్ ఆల్ రౌండర్ కంగ్రాచులేషన్స్ కైఫ్ for your great performance andaru kuda andaru prathi okkaru ikkada kali chesi velipovali kevalam players maatrame undali daiyese sahakarinchali ground lo migilina sabhyulu evaru kuda undakoddu andaru velipovali anna andaru kuda vellali kuchovali దయచేసి ఇక్కడున్న డిస్టర్బ్ చేయకండి ప్లేయర్స్ మాత్రమే గ్రౌండ్ లో ఉండాలి మిగిలిన వాళ్ళందరూ బయటికి వెళ్ళిపోవాలి వాలంటీర్స్ బయటికి పోండి ప్లేయర్స్ మాత్రమే గ్రౌండ్ లో ఉండాలి నెక్స్ట్ టీమ్ త్రిబుల్ టీమ్ వర్సెస్ టీమ్ కర్ణాటక నిలబడితే సిద్ధంగా ఉండాలి బయటికి పోండి స్టేజ్ దా ఇక్కడ నుంచి క్లియర్ చేయండి కేవలం అనా బయటికి పోండి కొంచెం బయటికి పోండి ప్లీజ్
ఇక్కడ నుంచి బయటికి వెళ్ళండి, క్లియర్ చేయండి. ఏయ్ బయటికి పోరా, మీ సేవ ఫైటర్స్ ప్లీజ్ ప్లీజ్ ఏయ్ బయటికి పో చిన్న, అటుకు పోండి అటుకు పో, ఎవరు రాకండి, చిన్న సైడ్ రా. గ్రౌండ్ లో కేవలం ప్లేయర్స్ మాత్రమే ఉండాలి, ఇతరులకు అవకాశం లేదు. లోపల ప్లేయర్స్ అంతరాయం కలిగించకండి, తొందరగా క్లియర్ అయిపోయిపోండి చిన్న. ప్లేయర్స్ తప్ప వేరే వ్యక్తులు ఉండకూడదు, దయచేసి ఇక్కడ కేవలం ప్లేయర్స్ మాత్రమే ఉండాలి, ఇతరులకు అవకాశం లేదు. దయచేసి ఇతరులు ప్లేయర్స్ అంతరాయం కలిగించకండి. కంగ్రాచులేషన్స్ టు మీసేవ ఫైటర్స్. మీసేవ ఫైటర్స్ లో మ్యాన్ ఆఫ్ ది మ్యాచ్ అందుకున్న కంగ్రాచులేషన్. మీసేవ ఫైటర్స్ కెప్టెన్ మిస్టర్ కుల్జారాజ్, కంగ్రాచులేషన్స్. కంగ్రాచులేషన్ టు మీసేవ. అందరూ బయటికి వెళ్ళాలి, బయటికి వెళ్ళాలి. తమ్ముడు తమ్ముడు అందరూ చిన్న, మీసేవ ఫైటర్ గణేష్, రాజేష్, మీసేవ అభిలాష్, అభిలాష్ అందరిని క్లియర్ చేయక్కడ పంపించు పంపించు. ఎవరు ఉండడానికి వీల్లేదు, ఎవరు వినడానికి వీల్లేదు ఇక్కడ. దయచేసి ప్లేయర్స్ కి అంతరాయం కలిగించకండి, అందరూ క్లియర్ చేయండి, క్లియర్ అయిపోవాలి. కేవలం ప్లేయర్స్ మాత్రమే లోపల ఉండాలి. టీమ్ గరుడ జ్ఞానభారతి, టీమ్ గరుడ జ్ఞానభారతి చెయ్యండి. టీమ్ గరుడ జ్ఞానభారతి కెప్టెన్, గరుడ జ్ఞానభారతి ప్లేయర్స్ గరుడా, టీమ్ గరుడా జ్ఞానభారతి కెప్టెన్ రెస్పాండ్ అవ్వాలి. బ్యాటింగ్ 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 తీసుకుంటున్నారు కదా, ఫీల్డింగ్ టాస్ గెలిచి ఫీల్డింగ్. ఓకే ఓకే, చూసి ఓకే ఓకే, మీరు పొజిషన్స్ లోకి వెళ్ళాలి. ట్రిబుల్ టీ సిద్ధంగా ఉండాలి ఓపెనర్ బ్యాట్స్మెన్స్, దయచేసి. లోపల ప్లేయర్స్ మాత్రమే ఉండాలి. గుడ్ ఈవినింగ్ కళ్యాణ్ దుర్గం, జ్ఞానభారతి స్టూడెంట్స్ వెల్కమ్ టు ద గ్రౌండ్. గుడ్ ఈవినింగ్ కళ్యాణ్ దుర్గం. Cheer up guys, Kalyan Durga. దయచేసి ఇతరులు ఎవరు కూడా గ్రౌండ్ లో ప్రవేశించకూడదు, ప్లేయర్స్ కలిగించకూడదు. దయచేసి అందరూ కూడా గ్రౌండ్ లో ఎవరు ఉండకూడదు, కేవలం ప్లేయర్స్ మాత్రం ఉండాలి. అవుటర్స్ నాట్ అలౌడ్. అడుగుచ్చు అడుగుచ్చే ఇడుగు.
గెట్ రెడీ. టీమ్ గరుడా, జ్ఞానభారతి ఫ్రాంచైజర్ రమేష్ బాబు సార్కి, రమేష్ బాబు సార్ గారికి హార్ట్లీ వెల్కమ్. జ్ఞానభారతి స్టూడెంట్స్ అందరికి కూడా హార్ట్లీ వెల్కమ్. జ్ఞానభారతి స్టూడెంట్స్, గుడ్ ఈవినింగ్. జ్ఞానభారతి స్టూడెంట్స్, వెల్కమ్ టు ద కళ్యాణ్ దుర్గం కాలేజ్ గ్రౌండ్. వేదిక మీదకి రావాలి, మ్యాన్ ఆఫ్ ది మ్యాచ్ గా మిక్సీ అందజేస్తున్నారు. మీ సేవ ప్లేయర్స్, దయచేసి మీరు బయటికి వెళ్ళాలని క్లియర్ చేయండి. మీ సేవ ప్లేయర్స్, ధూమ్ ధూమ్ కేపిఎల్ చూడరా. తిప్పే సామాన్ గారు స్వాగతం. చూడరా ధూమ్ ధూమ్ కేపిఎల్. మాజీ ఎంపీటీసీ విట్లంపల్లి రాజేష్ గారికి స్వాగతం. KPL. థ్యాంక్ యూ సురేంద్ర బాబు సార్. ఆల్ ది బెస్ట్ టీమ్ గరుడ జ్ఞానభారతి, ఆల్ ది బెస్ట్ త్రిబుల్ టీ. హర్నాథ్ రెడ్డి సార్, హర్నాథ్ రెడ్డి సార్, మీరు త్వరగా అక్కడ క్లీన్ చేపించండి. మన బాయ్స్ కమ్, బాయ్స్ చైర్స్ కామెంటరీ బాక్స్ దగ్గరికి కొన్ని తీసుకువెళ్ళాలి. వాలంటీర్ బాయ్స్ చైర్స్ అన్ని కూడా కామెంటరీ బాక్స్ దగ్గర కొన్ని ప్రొవైడ్ చేయాలి. ప్లేయర్స్ వాలంటీర్ కోటి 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 తొందరగారా కోటి రాకోటి రాకోటి
టీమ్ గరుడా జ్ఞానభారతి మీ పొజిషన్స్ లేక రావా. టీమ్ గరుడా జ్ఞానభారతి వాళ్ళు రమ్మను. జ్ఞానభారతి టీమ్ మీ పొజిషన్స్ లేక మీరు వెళ్ళిపోండి. త్రిబుల్టీ బ్యాట్స్మ్యాన్ త్రిబుల్టీ బ్యాట్స్మ్యాన్స్ సిద్ధంగా ఉండాలి. నెక్స్ట్ మ్యాచ్ సంగప్ప సన్ రైజర్స్ వర్సెస్ సన్నీ రైజర్స్. నెక్స్ట్ మ్యాచ్ తొందరగా ఆయనకి తొందరగా ట్రిపుల్ టీ టీం వాళ్ళు సిద్ధం కావాలి. అనిల్ అన్న వీడ్ లైక్ టు ఆస్క్ అనిల్ కొండాపురం టు మేనేజ్ హిస్ టీమ్ యాజ్ ఎర్లీ యాజ్ పాసిబుల్ వితౌట్ హ్యావింగ్ ఎనీ డిలే ఫర్దర్. చాలా టీమ్స్ ఉన్నాయి ఇంకా మ్యాచెస్. ఆల్ ది బెస్ట్ ట్రిపుల్ టీ, ది బెస్ట్ టీమ్ గరుడ జ్ఞానభారతి. టీమ్ గరుడ జ్ఞానభారతి మీ పొజిషన్స్ లో మీరు ఉండాలి. ఆల్ ది బెస్ట్ సుమన్ అండ్ పవన్ కళ్యాణ్ 45 అండ్ నెంబర్ 33. ఇక్కడ కేవలం ప్లేయర్స్ మాత్రమే కూర్చోవాలి, దయచేసి ఇతరులకు అవకాశం లేదు. ప్లేయర్స్ కూర్చోవాలి, ప్లేయర్స్ కూర్చుంటారు ఇక్కడ, దయచేసి సహకరించాలి. ప్లేయర్స్ కోసం వేసినట్టు కూర్చోండి, దయచేసి ప్లేయర్స్ కోసం వేసిన స్థానాల్లో ప్లేయర్స్ నే కూర్చోనివ్వండి. విడ్ లైక్ ఆల్ దయచేసి బ్రదర్ ఫ్యాన్స్ ఆఫ్ ట్రిపుల్ టీ కోఆపరేట్ టు బి అవే ప్లేయర్స్ కోసం ది డగ్ అవుట్ ఏరియా. దయచేసి ప్లేయర్స్ కేటాయించిన సీట్లలో ప్లేయర్స్ నే కూర్చోనివ్వండి. ద ఫీల్డ్ కూర్చోండి బ్రదర్. బ్రదర్ దయచేసి ప్లేయర్స్ కోసం ఆ సైడ్ అని ఆ సైడ్ అంతా కూర్చోండి, నో ప్రాబ్లం. ప్లేయర్స్ నిలబడుకొని ఉన్నారు, దయచేసి ప్లేయర్స్ కేసిన సీట్లని ప్లేయర్స్ లే కూర్చోబెట్టండి. రండి కూర్చోండి మీరు. ఎక్కడున్నా ఎక్కడ ఎక్కడున్న బుకీ సీన ఇక్కడ రావాల్సిందిగా కోరుచున్నాం. రాపచా రాశ్రేణి సీన బుకీ సీనా గారు ఎక్కడున్నా రావాల్సిందిగా కోరుతున్నాం. స్టేజ్ టేక్ దిస్ అస్ స్పోర్టివ్ పాయింట్ యా హీస్ నాట్ గోయింగ్ టు బి బుకీ అట్ ఆల్. వీడ్ లైక్ టు కంగ్రాజ్ వీడ్ లైక్ టు సే ఆల్ ద బెస్ట్ టువర్డ్స్ జ్ఞానభారతి అండ్ టీమ్ ద్వారా టీమ్స్. దయచేసి ఇక్కడ ఉండే వాళ్ళందరూ క్లియర్ అయిపోలేదు. అర్రాజ్ రెడ్డి సార్ మీరు కూర్చోండి అన్న, కూర్చోండి అన్న. ఇటు చైర్స్ ఉన్నాయి. స్కోరర్ ఎక్కడున్నాడు? అంపైర్ స్పీచ్ యాజ్ సూన్ అస్ పాసిబుల్ వుడ్ లైక్ టు స్టార్ట్ ది మ్యాచ్ బికాస్ వీఆర్ రన్నింగ్ అవుట్ ఆఫ్ ది టైమ్. వి విష్ ఆల్ ద బెస్ట్ టు బోత్ ద టీమ్స్ జ్ఞానభారతి టీమ్ అండ్ దయచేసి ప్లేయర్స్ కేటాయించిన స్థానాల్లో ప్లేయర్స్ ని కూర్చోబెట్టండి. టీమ్ గరుడ ట్రిపుల్ టీ ప్లేయర్స్ కూర్చోవాలి. కీపర్ ఇస్ ట్రైయింగ్ టు చేంజ్ హిస్ అవుట్ ఫిట్ కూడా ఫార్మాట్ లోపలే లోపల కూర్చోవాలి. ద కీపర్ జస్ట్ చేంజ్ హిస్ అవుట్ ఫిట్ ఫార్మాట్ లోపల కూర్చోాలంటే తాడే బయటికి వేస్తున్నారు. వి కెన్ నాట్ యా యు ఆర్ గోయింగ్ టు గో అవే ఆర్ వాట్ ఇట్స్ ఆల్ రైట్ స్కోర్ ఇస్ ఆల్రెడీ రెడీ. విడ్ లైక్ అంపైర్ టు గో అహెడ్ అండ్ స్టార్ట్ ద మ్యాచ్ అస్ సూన్ అస్ పాసిబుల్. ప్లేయర్లు దగ్గర వేసుకోండి కుర్చీలన్నీ. స్టేజ్ మీద ఉన్న పిల్లలందరినీ బయటికి రాజేష్ స్టేజ్ మీద ఉన్న పిల్లలందరినీ కిందికి పంపించు. స్టేజ్ మీద గలీజ్ చేస్తున్నారంట. స్టేజ్ మీద ఉన్న చిన్నపిల్లలందరూ కిందికి దిగాలి. నిజంగా ఈరోజు ఈ శుభ సాయంత్రంన కళ్యాణ దుర్గం చరిత్రలోనే కనీ విని ఎరిగని రీతిలో గ్రౌండ్లో ఫుల్ క్రౌడ్ ఉంది. మరియు ఈ ఫ్లడ్ లైట్ మ్యాచ్లో మొట్టమొదటిసారిగా కళ్యాణ దుర్గంకి సురేంద్రబాబు సార్ గారు తీసుకొచ్చారు. దయచేసి అక్కడున్న కుర్చీలన్నీ మా వాలంటీర్స్కి ఇచ్చేయాలి. ఇట్స్ వైడ్ దయచేసి అక్కడున్న కుర్చీలన్నీ మా వాలంటీర్స్కి ఇచ్చేయాలి. ఈ శుభ సాయంత్రం ఇలాంటి మ్యాచ్ సురేంద్రబాబు సార్ గారు నిజంగా యువత ప్రతిభ చూడడానికి యువత ప్రతిభను ఎంకరేజ్ చేయడానికి ఇలాంటి మ్యాచెస్ క్రియేట్ చేసినందుకు ఇలాంటి ఫ్లడ్ లైట్ మ్యాచ్ కళ్యాణ దుర్గం మొత్తం కేపిఎల్ పండుగ నడుస్తూ ఉంది.
ఎవరి నోట చూసినా ధూమ్ ధూమ్ కేపిఎల్ అని మాత్రమే వినబడుతుంది. ఇంతటి పెద్ద గొప్ప అవకాశాన్ని ఇచ్చినందుకు మా యువత అందరూ కూడా సురేంద్ర బాబు సార్ గారికి స్పెషల్లీ థ్యాంక్ యూ సురేంద్ర బాబు సార్. థ్యాంక్ యూ లాట్. మరియు ఇక్కడికి కొన్ని బిజీ షెడ్యూల్స్ రాలేకపోయినప్పుడు కాంబినేషన్ బిట్వీన్ ద ట్రిపుల్ టీ అండ్ జ్ఞానవతి బాల్ వెల్ అండ్ ఇట్స్ ఆల్సో డిఫెండెడ్ వెల్ ఫర్ ద సింగిల్ రన్. ఇట్ వాస్ ద డీప్ మిడ్ ఆఫ్. యూట్యూబ్లో వీక్షిస్తున్న అనేక మంది అభిమానులకు మరియు ముఖ్యంగా అవినాష్ అన్న గారికి ప్రత్యేకమైన ధన్యవాదాలు. Oh, yeah, it was really struck firmly well. It's a four. It's just a ball, right? Four. What a four. Batsman. As it was. Super four. We need some DJ. Super. Super four. We super need some DJ from the audio player. Who's that? Who's that? The bowler has really bowled well in a good length, but the triple T batsman has converted this as a reverse sweep towards the boundary. It was struck tremendously. Beautiful lay ball, and there is a court call, and we'll try. And oh, it was messed out. Very well ball, and it is struck firmly, but at the end, the fielder was missed the catch. ఎక్స్పెక్ట్ చేస్తున్నామో ట్రిపుల్ టీ చైర్లు అందరూ ఇచ్చేయండి. దయచేసి వాలంటీర్స్ అందరూ చైర్స్ ఇవ్వాల్సిందిగా కోరుకుంటున్నాం. జస్ట్ హీ జస్ట్ మిస్ ది స్ట్రోక్. దేర్ ఇస్ ఆర్గ్యుమెంట్ బిట్వీన్ ది అంపైర్ అండ్ ది బౌలర్ బట్ దెన్ ఇట్ వర్క్స్ వెల్. వన్ ఓవర్ కంప్లీట్. హలో, 8 runs, 0 wickets, నష్టానికి 8 పరుగులు సాధించారు. ఒక ఓవర్ కంప్లీట్ అయింది. వన్ ఓవర్ కంప్లీట్ అయింది. 8 for 0. ఆఫ్టర్ ఫస్ట్ ఓవర్ ట్రిపుల్ టీ వాజ్ మేనేజ్ టు స్కోర్ 8 runs వితౌట్ ఎనీ లాస్. మూడు బాళ్లకు 6 runs సువన్ చాలా చక్కటి స్కోర్ అయితే చేశారు. నిన్నటి నుంచి టీమ్ గరుడ జ్ఞానభారతి ఒక విజృంభణ అయితే చేస్తూ ఉంది. మంచి ప్లేయింగ్ ఆడుతూ ప్రతిదీ విక్టరీకే చేస్తూ ఉంది. అందుకు వాట్ ఎ షాట్ బౌల్డ్ వెరీ వెల్ సూపర్ సేవ్ సూపర్ టువర్డ్స్ ది సూపర్ సూపర్ డీప్ లాంగ్. Suman struck it really very well to manage it cross over the boundary. It was 6 at the end. We would like to see more from you, Suman, from now on till the 8th over end. Chala abdutamaina shot. Ilanti shots ay korukuntuntam team garada gnanabarthi nunchi manam. మన్నట్ తారక్ నుంచి ట్రిపుల్ టీ ప్లేయర్స్ మొదటి నుంచే హిట్టింగ్ హిట్టర్స్ బ్యాట్స్మెన్స్ అందరు ట్రిపుల్ టీలో ఉన్నారు. మొదటి నుంచి హిట్టింగ్ మొదలు పెడుతూ ఉంటారు. యాజ్ ఎ రివర్స్ స్వీప్ ది బ్యాట్స్మెన్ ఇస్ కంప్లీట్లీ నాట్ ఏబుల్ టు కనెక్ట్ ఇట్ అట్ ఆల్. వెరీ వెల్ బౌల్డ్ బై జ్ఞానభారతి బౌలర్. It's a very good length and batsman's completely missed out towards the off stump. Doom, doom, KPL. Doom, doom, KPL. Doom, KPL. Doom, doom, KPL. Doom, doom, KPL. Doom, doom, KPL. Doom, doom, KPL.
ఓకేనా? జై త్రిబుల్ డి, జై త్రిబుల్ డి, జై త్రిబుల్ డి. ఇంతటి ఆనందాన్ని ఇచ్చినందుకు మరొక్కసారి మనం అందరూ కూడా హృదయపూర్వకంగా థ్యాంక్ యూ అవర్ ఎమ్మెల్యే సురేంద్ర బాబు సో థ్యాంక్ యూ వెరీ మచ్. వన్స్ అగైన్ బ్యాట్స్మెన్ ఇస్ ట్రైయింగ్ టు హిట్ అగైన్స్ ది బౌలర్ స్పీడ్, బట్ కీపర్ వాజ్ నాట్ ఏబుల్ టు హోల్డ్ ఇట్ ప్రాపర్లీ. ఇట్స్ అ బైస్ ఐ బిలీవ్. Both the team should keep there in mind, it's going to be a day night match. We'll have to see the visual capacity as well. Chala chakati batting 15 score 0 wicket nashtam triple t modat nunche hitting modal better triple t badure badudu. Rajesh hi Rajesh. Team Torak fans has huge number of guys has attended over the stadium. Let's see what's going to be happen between the left and right hand combination. We'll have to see something else. Udayam kuda manam chusukunnatte very well ball shot firmly. It's going to be high and onde kaalo onde it's a catch super. It struck firmly. There was a chance of two runs. Triple T prayers has to do first and fast, then the second run will come automatically, guys. Left and right very well. Left and right combination. Udayam manam chusinatayite Richi Royals kuda ilane left and right combination chala adragottindi. First and fast should always be an important, guys, for both the teams. Left and right combination సాయంత్రం రిచి రాయల్స్ కూడా ఇలానే జరిగేసింది. సూపర్ స్ట్రోక్ రేట్ అనదర్ వే రైట్ ఐ థింక్ అండ్ ఇట్ వికెట్. Tarak team guy batsman has completely misjudged it. Muttal, I've seen you last night on the YouTube and you played it really well. I would like to see you the same again. Really played well, Suman. Hard luck, hard luck. Suman, you really played well, hard luck. Was that chicken all over? Hey! Gnanabharti bowler, chala bowling, baga chesadu. Okay, I'm sorry, 2 hours complete ayyi. 2 hours complete ayyi. 16 for 1. 2 hours complete ayyi. Oka wicket nashtaniki 16 score. 2 hours complete, 16 for 1. 2 hours complete, 16 for 1. ఒక వికెట్ నష్టానికి 16 పరుగులు. 1 for 16 ఆఫ్టర్ కంప్లీషన్ ఆఫ్ సెకండ్ ఓవర్ ఆర్ వాట్ రెండు ఓవర్లు అయిపోయినాయా? ఆఫ్టర్ 2 ఇట్స్ గోయింగ్ టు బి 16 for 1. రెండు ఓవర్లు కంప్లీట్ అయిపోయాయి. త్రిబుల్ టీ చాలా బెస్ట్ పెర్ఫార్మెన్స్ అయితే ఇచ్చింది. జనరల్గా మొదటి వికెట్ పడినప్పటి నుంచి బ్యాట్స్మెన్స్ కొంచెం టెన్షన్కి గురవుతారు, కానీ ఎటువంటి టెన్షన్స్ లేకుండా క్లీన్గా మ్యాచ్ని ముందుకు తీసుకెళ్తున్నారు త్రిబుల్ టీ. ఎందుకంటే ఇంకా ఓవర్స్ ఇంకా చాలా ఓవర్స్ ఉన్నాయి, ఇంకా మంచి మంచి హిట్టర్స్ ఉన్నారు కాబట్టి మంచి ప్లేయింగ్ ఆడుతున్నారు. సింగిల్ సింగిల్ మాత్రమే దొరుకుతుంది బై ది లాంగ్ ఆన్ ఫీల్డ్. హిట్ ద బాల్ ఆన్ ద వే నాట్ ఆన్ ద గ్రౌండ్. సింగిల్ మాత్రమే దొరుకుతుంది, కానీ ఇలాంటి సమయంలో ప్రతి రన్ కూడా ఇంపార్టెంటే కాబట్టి ఏ రన్ కూడా నెగ్లెక్ట్ చేయకుండా ముందుకు తీసుకె.
ప్రతి రన్ ఇంపార్టెంటే కాబట్టి చివరిగా టెన్షన్స్ క్రియేట్ కాకుండా ఇప్పుడే ప్రతి బాల్ కూడా సింగిల్ తీసుకుంటూ ఉన్నారు. ఎందుకంటే చివరికి ఓవర్స్ కంప్లీట్ అయ్యే టైంకి టెన్షన్ ఉండకూడదని చాలా క్లీన్గా ఆడుతున్నారు. మనకు సింగిల్స్ కూడా చాలా ఇంపార్టెంటే మ్యాచెస్లో, ఇలాంటి మన కేపిఎల్ మ్యాచెస్లో ప్రతి రన్ ఇంపార్టెంట్ కాబట్టి ఏ రన్ really bowled well towards the off stump. Batsman has to strike the ball rather than trying to hit towards the ground. There's a full toss, side to towards the long arm, there is a caught call, and it's a missed out, and it's reaching the boundary, and it's a four. The poor running between the wickets by both the batsmen, and it was a good field at the end towards the long. టూ రన్స్ దొరికాయి, ఆల్మోస్ట్ అలా షార్ట్ చూసి ఫోర్ పోయినారు. కానీ రియలీ బౌల్డ్ వెల్ అండ్ వాస్ ట్రైయింగ్ టు హిట్ ద ఫామ్, బట్ ద యాప్ వాస్ స్టక్ టువర్డ్స్ ది వికెట్. ఇరవై ఒకటి, ఒక వికెట్ నష్టానికి 21 పరుగులు సాధించారు త్రిబుల్ టీ. 2.4 ఓవర్లు రన్నింగ్లో ఉంది, ఒక వికెట్ నష్టానికి 21 పరుగులు సాధించారు. సూపర్ బౌలింగ్ డాట్ బా, చాలా చక్కటిగా బౌల్ చేస్తున్నారు టీమ్ గరుడ జ్ఞానభారతి. 3 ఓవర్లు కంప్లీట్ అయిపోయాయి, 21 ఒక వికెట్ నష్టానికి 21 స్కోర్. 3 ఓవర్స్ కంప్లీట్, 21 for 1. జ్ఞానభారతి గురించి చెప్పాలంటే చాలా చక్కటి ఫీల్డింగ్ ఉంది. ఫీల్డింగ్ అంటేనే టీమ్ గరుడ జ్ఞానభారతి చాలా చక్కగా చేస్తూ కోఆర్డినేషన్గా ముందుకు పోతూ ఉంటుంది. ఉదయం నుంచి మనం నిన్నటి నుంచి చూస్తున్నాం ప్రతి మ్యాచ్ కూడా విక్టరీనే టీమ్ గరుడ జ్ఞానభారతి విక్టరీస్కి విక్టరీ పొందడంలో చాలా కిక్ వస్తుంది. నిన్నటి నుంచి తగ్గేదే పర్ఫార్మెన్స్ చేస్తున్నారు టీమ్ గరుడ. సూపర్ మ్యాచ్. కలేందర్ కులం మన ఐపీఎల్ పెట్టడానికి మీరు ఏ విధంగా ఎలా ఫీల్ అవుతున్నారు ఒక 2 నిమిషాలు చెప్పండి. మేము ఫస్ట్ టైం క్రికెట్ మ్యాచ్ చూస్తున్నాం కళ్యాణ దుర్గంలో, చాలా హ్యాపీగా ఉంది. ఇంత స్టెటిలైట్స్ వేసి ఇంత అరేంజ్మెంట్స్ ఫస్ట్ టైం, చాలా హ్యాపీగా ఫీల్ అవుతున్నాం. థ్యాంక్స్ ఫర్ ఎమ్మెల్యేని సురేంద్రబాబు గారు అండ్ ఆల్సో గోపి సార్. థ్యాంక్స్ అమ్మ, థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ రెస్పాన్స్. సూపర్ బౌలింగ్ చరణ్. ఇలాంటి సమయంలో డాట్ బాల్స్ చాలా ఇంపార్టెంట్ టీమ్ గరుడ జ్ఞానభారతికి. ఎందుకంటే కేపిఎల్ లాంటి మ్యాచెస్లో ప్రతి బాలు ప్రతి రన్ ఇంపార్టెంటే కాబట్టి చాలా చక్కగా బాల్ చేస్తూ కట్టడి చేస్తున్నారు స్కోర్ని. ఇరవై రెండు పరుగులు, ఒక వికెట్ నష్టానికి 3.3 ఓవర్ రన్నింగ్.
గ్రీస్లో పవన్ కళ్యాణ్, ముత్యాలప్ప గ్రీస్లో ఉన్నారు. కళ్యాణ్ దుర్గం నియోజకవర్గం చరిత్రలో అత్యంత ప్రతిష్టాత్మకంగా నిర్మించబడుతున్నటువంటి ఈ యొక్క ఏపీఎల్ క్రికెట్ టోర్నమెంట్ అశేష ఆదరణ పొందడానికి ప్రధాన కారణం గౌరవనీయులు ఎమ్మెల్యే గారు శ్రీ అమ్మలేని సురేంద్రబాబు గారు. గ్రామీణ ప్రాంతాల్లో ఉన్నటువంటి అనేక మంది యువ క్రీడాకారుల యొక్క ప్రతిభను వెలికి తెచ్చి వారి యొక్క క్రీడ యొక్క నైపుణ్యాన్ని చాటి చెప్పడానికి ఇది ఒక వేదికగా నిలిచడం మా అందరికీ చాలా సంతోషజనక విషయం. ఈనాడు కూడా మా ఈ కళ్యాణ దుర్గం ప్రాంతంలో ఇలాంటి అనుభూతిని కానీ పొందినటువంటి సందర్భం లేదు. మరి ఈ యొక్క అవకాశం రావడం మా అందరికీ కూడా ఎంతో ఆనందదాయకం. ఇలాంటి కార్యక్రమాలు చేయడం వల్ల విశేషమైనటువంటి యువతనందరినీ కూడా ప్రోత్సహించినట్టు అవుతుంది. అలాగే మునుముందు కూడా ఇలాంటి కార్యక్రమాలు చేసి మరింత ఆదరణ పొందాలని ఈ సందర్భంగా క్రీడాకారులందరూ కూడా అమ్మలేని సురేంద్రబాబు గారికి, ఈ యొక్క టీం ఆర్గనైజింగ్ సృష్టికర్తలైనటువంటి ప్రతి ఒక్కరికి కూడా పేరు పేరున ధన్యవాదాలు తెలుపుతున్నాం సార్. థ్యాంక్ యూ వెరీ మచ్. తమ్ముడు కాదు, లైన్లో హలో హలో, గుడ్ ఈవినింగ్ నానాభారతి స్టూడెంట్స్, అందరూ ఎలా ఎంజాయ్ చేస్తారో మీ రెస్పాన్స్ ఒక రెండు నిమిషాలు. హంపైర్ డివిజన్ కి ఫైనల్, దయచేసి హంపైర్ డివిజన్ గౌరవం ఇవ్వాలి. హంపైర్ డివిజన్ ఇస్ ఫైనల్. వెల్కమ్ డాబా నాగరాజ్ గారు, వీడ్ లైక్ టు వెల్కమ్ డాబా సురేష్ గారు.
Very good line at this one. From the head towards the deep middle. Oh, it was a great catch. I would like to ask the third umpire to have a look at it, whether the first fielder has crossed the rope or not. I hope we would like to ask the main umpire to have a third umpire look. No, none. Batsman is not going to lose the advantage. It's only 8-0 match and just lose 3 wickets, you guys. And at the same time, Gnanabharti players are really playing well. It's going to be good competition between both the teams. They scored well, they bowled well, they fielded well. I hope children are really enjoying the cricket. I would like all of you to be on their own chairs rather than coming in front of the boundary line. Especially for Gnanabharti guys. Very well ball and batsman's completely missed out. There is a call for the caught behind, but it is not out. Very well ball and it is struck firmly, but there is a catch. There is a call for catch. Oh no, of course. Yes, it's dropped at the end. The catch is dropped by the primary fielder, but then the second fielder tried to die hard. And at the end, it was very well tried. The boundary line boy. Very well ball and very strong firmly. We like to see the ball going out from the boundary rather than in the sky in front of 30 circle. 30 circle. Very well ball. It was really ball really well. Batsman has to concentrate on the ball rather than hitting towards the cross. Try to contact the ball, triple T batsman. Really bowled well, very well bowled. Very well bowled, there is a call for the caught behind, but it's not out. Hi, high ball. High ball, huh? High ball. High ball. High ball. హాయ్ బాత్ హాయ్ బోల హాయ్ బోల హాయ్ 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 బోల హాయ్ బోల హాయ్ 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 బోల ఇదా హాయ్ బోల వెరీ వెల్ బోల్ End of the fifth over with this ball. Very well ball. It's a weak bowling and the batsman is trying to hit towards the deep. Hi.
ఐ ఓవర్స్ కంప్లీట్ అయిపోయి 3 వికెట్ల నష్టానికి 25 ట్రిపుల్ టీ. 5 ఓవర్స్ కంప్లీట్ 25 for 3. 5 ఓవర్లు కంప్లీట్ అయిపోయాయి 3 వికెట్ల నష్టానికి 25. 5 ఓవర్లు కంప్లీట్ అయిపోయాయి 3 వికెట్ల నష్టానికి 25 స్కోర్. 25 for 3. 5 ఓవర్స్ కంప్లీట్. తొందరగా మ్యాచ్ పూర్తి కావాలి, దయచేసి అంతరాయం కలిగించకండి ప్లేయర్స్కి. తొందరగా మీ పొజిషన్స్ దగ్గరికి వెళ్ళాలి. Last 3 overs left, triple D guys. Have to see some form hits from you guys. జ్ఞానభారతి పిల్లలు చాలా ఉత్సాహంగా ఉన్నారు టువర్డ్స్ దేర్ ఓన్ ప్లేయర్స్, ఫీల్డింగ్ దేర్ ఓన్ కమిట్మెంట్స్ అండ్ గెటింగ్ దేర్ వికెట్స్ ఇంటర్వెల్ ఇన్ బిట్వీన్. బట్ విల్ హ్యావ్ టు సీ సమ్ ఫార్మ్ హిట్స్ ఫ్రమ్ ద ట్రిపుల్ టీ. వితౌట్ విచ్ వ్యాన్ అవుట్కోండి. హ్యాపీ గాయస్. Oh, it was good bowling. Formally ball, and batsman has completely missed out. Batsman has to concentrate on hit the ball first rather than being hitting out some out from the KPL the boundary. Cheppala ball sir, idu mundra ayinda KPL ida guys. It's a bias, it's not going to be runs at all. There is a call from the captain. Let's see how he is going to play this next 2 balls. From Stockley, but I hope it's going to be a single. The triple T batsman has to run the first run hard, then he have a chance for the second run. There's a poor running between the wickets and very well fielded at the deep long off. Formally stroke and it is high as it is dropped and the fielder was trying to, there is a chance of run out. జ్ఞానభారతి గైస్ ఆర్ రియల్లీ బౌలింగ్ హార్డ్ వెల్ అండ్ ఆల్ ద ఫీల్డర్స్ ఆర్ డూయింగ్ వెరీ స్ట్రిక్ట్ ఫీల్డింగ్. ట్రిపుల్ టీ బ్యాట్స్మెన్ నాట్ గెటింగ్ రన్స్ అట్ ఆల్ ఈవెన్ అట్ ది లెంత్ ఓవర్స్. It's a last ball. Six point five has been bowled. Eden వస్తుందా అది అడగండి. నెక్స్ట్ టీమ్ సంగప్ప సన్ రైజర్స్ వర్సెస్ సన్నీ రైజర్స్. నెక్స్ట్ టీమ్ సంగప్ప సన్ రైజర్స్ వర్సెస్ సన్నీ రైజర్స్ సిద్ధంగా ఉండాలి.
సంగప్ప సన్ రైజర్స్ కెప్టెన్, సన్నీ రైజర్స్ కెప్టెన్ సిద్ధంగా ఉండాల్సిందిగా కోరుకుంటున్నాం. ఇప్పుడు ఫస్ట్ టైం మన కళ్యాణ్ దుర్గంలో కేపీలు పెడతాను, సో మీరు ఎలా అనుకుంటున్నారు, ఎలా ఎంజాయ్ చేస్తున్నారు? గౌరవం ఎలైనా గౌరవనీయులైన ఎమ్మెల్యే సార్ గారుకి ధన్యవాదములు. మన కళ్యాణంలో ఎప్పుడూ లేని విధంగా కళ్యాణం ప్రీమియర్ లీగ్ అనేది నిర్వహించడం జరిగింది. కళ్యాణంలో కొంతమంది ఎప్పుడైనా పెట్టినా కూడా డే టైం మాత్రమే పెట్టేవాళ్ళు, కానీ ఇంత ఖర్చు పెట్టి ఈ విధంగా ఫ్లడ్ లైట్స్ అన్నీ ఏర్పాటు చేసి ఘనంగా ఏర్పాటు చేయడం జరిగింది. ప్రజలందరూ చాలా ఎంజాయ్ చేస్తున్నారు, అలాగే యూత్ కూడా చాలా ఎంజాయ్ చేస్తున్నారు. క్రీడాభిమానులు కూడా ఎంతో ఆసక్తిగా ఈ టోర్నీ విజయవంతం చేయడం జరుగుతుంది, ఎంతో విధంగా బాగా ఆడుతున్నారు. గౌరవనీయులైన ఎమ్మెల్యే సార్ గారికి ఈ విధంగా నిర్వహించడం చాలా అదృష్టంగా భావిస్తున్నారు ప్రతి ఒక్కరూ. అందువల్ల గౌరవనీయుల ఎమ్మెల్యే సురేంద్రబాబు సార్ గారికి థ్యాంక్ యూ. The floodlights. Oi, hai hai chapra. Huge applause from Nanavarti supporters. We'd like to hear more from them. Well, very well ball, and it comes strongly. Very good shot towards the square. Very well ball and struck hard towards the deep long on, and there is chance of second run, but there's a fumble between the wickets. It's a poor running between the wickets by Triple T players. Very well balled, and it struck firmly towards the square offside, but it's managed with a single. Very well balled by Gnanamati bowler. Very good flag over bowling. Ball really well, and batsman was not managed to connect to the bat. Very well ball, and just fabulously batted towards this offside. The last two to win this innings. 31 score. Last over guys, Triple T guys, and also as well as Gandhavati guys. 32 We have seen after third over we had 21 rounds scored by Triple T players. 7 overs complete అయిపోయాయి, 3 వికెట్ల నష్టానికి 32 score. 32 for 3. Last 4 overs they only managed to get 9 runs. Can you believe this? లాస్ట్ ఓవర్ మాత్రం ఇప్పుడు మిగిలి ఉంది. లాస్ట్ ఓవర్ ఎన్ని రన్లు కొడతారో మీరే తెలుసుకోండి. మరి అయితే
చాలా టీమ్ గరుడ జ్ఞానభారతి చాలా చక్కటి ఫీల్డింగ్ మరియు బౌలింగ్ తో అక్కడ చేసింది. ట్రిపుల్ టీని కేవలం 32 పరుగులు మాత్రమే ఇచ్చారు. చాలా కట్టడి చేశారు. వావ్ సూపర్ షాట్, సూపర్ షాట్, ఇట్స్ ఎ సిక్స్. Last ball, where there was no single taken by him. We are in this kind of attitude. Sangappa Sunrisers captain Tondraga Ravali. Sangappa Sunrisers captain. One more shot. Oh, what a six! Fabulous. What a six! Fabulous shot. Shock formally. మ్యాచ్ ని చాలా అద్భుతంగా కవర్ చేశారు. స్కోర్ 44, స్కోర్ 44. మ్యాచ్ ని చాలా అద్భుతంగా తయారు చేశారు. దాదాపుగా 40 వరకు రాదనుకున్నాం స్కోరు. ఈ మూడు బాల్లో ఇలాంటి షార్ట్స్ కింద ఒక రెండు సిక్సెస్ పడితే కూడా చాలా బెస్ట్ స్కోర్ అని చెప్పొచ్చు. ఇప్పుడు ఒక రెండు సిక్సెస్ తీసుకున్నా కూడా చాలా బెస్ట్ స్కోర్ సూపర్ షాట్. క్యాచర్ కూడా క్యాచర్ కూడా క్యాచ్ క్యాచ్ అవుట్. నో ప్రాబ్లం అట్ ఆల్ ద బ్యాట్స్మెన్ హూ ఇస్ సూపర్ అవుట్ బట్ ద గ్యాప్ ద బ్యాట్స్మెన్ హూ స్ట్రక్ ఫార్మ్లీ హస్ కెప్ట్ ఎ స్ట్రైక్. బౌల్ వెల్ స్ట్రక్ వెల్ అండ్ దేర్ ఇస్ మిస్ క్యాచ్ అండ్ దెన్ దేర్ ఇస్ రన్ అవుట్. దయచేసి ఫోర్మాట్ లో వెనకే ఉండాలి. ఉత్సాహవంతులు అందరూ కూడా ఫోర్మాట్ నే ముందుకు దొబ్బుతూ ఉన్నారు. చూపిస్తాను కదా ఎందుకు రాముడు తమ్ముడు అన్ని కాదు. దయచేసి ఫోర్మాట్ కవర్ మహేంద్రన్న గారు లాస్ట్ బా సూపర్. Bowled really well and batsman has completely missed out to hit this out from the ground. 45 score, 46. Team Garuda Gyanabharthi 46 chedi chalsi untundi. Ippudu Sangappa Sunrisers captain Ravali. Sangappa Sunriser. Sangappa Sunrisers captain. నెక్స్ట్ మ్యాచ్ సంగప్ప సన్ రైజర్స్ వర్సెస్ సన్నీ రైజర్స్ సంగప్ప సన్ రైజర్స్ వర్సెస్ సన్నీ రైజర్స్. నెక్స్ట్ మ్యాచ్ కు గోపి అన్న గారి ఆధ్వర్యంలో టాస్ ఎగిరేస్తున్నారు. సన్నీ రైజర్స్ బ్యాటింగ్ గెలిచి ఫీల్డింగ్ ఎంచుకుంది. టాస్ గెలిచి ఫీల్డింగ్ ఎంచుకుంది.
ఇలాహి బుజ్జి అన్న గారు, వన్ మినిట్. అలాగే కుబేర్ అన్న గారు కూడా ఇప్పుడే కేపిఎల్ గ్రౌండ్ లోకి విచ్చేశారు. స్వాగతం, సుస్వాగతం. కుబేర్ అన్న గారి చేతుల మీద కూడా ఈ మ్యాన్ ఆఫ్ ది మ్యాచ్ అవార్డు ఇప్పించాల్సిందిగా కోరుకుంటున్నాం. కంగ్రాచులేషన్స్ గౌస్, ఫస్ట్ హాఫ్ సెంచరీ ఇన్ కేపిఎల్, కంగ్రాచులేషన్స్. హలో సురేంద్ర బాబు అభిమానులందరికీ ఒక విన్నపము, థర్డ్ అంపైర్ క్యాప్ ఎవరు తీసుకొని పోయినారో దయచేసి, మీరు నిజంగా సురేంద్ర బాబు అభిమాన్ అయితే ఇక్కడ తెచ్చి పెట్టగలుగుతారని ఆశిస్తున్నా. కంగ్రాచులేషన్స్ టు గౌస్, మిక్సీ అందజేయబోతున్నారు. మిక్సీ అందజేస్తున్నారు అన్న, మిక్సీ. మ్యాన్ ఆఫ్ ది మ్యాచ్ గౌస్, కంగ్రాచులేషన్స్ టు గౌస్. Guys who is having the outfit is not fit for the play in the 11. Maidar niku pant shirt sariga unnai bait raavalla. ముదిగేల్ శ్రీనివాస్ రెడ్డి గారు కూడా కప్పు అందజేశారు. వేదిక మీద ఉన్న పెద్దలందరూ కూడా ఒక్కసారిగా స్పెషల్లీ థ్యాంక్స్. కళ్యాణ్ దుర్గంలో మొట్టమొదటిసారి ఫ్లడ్ డెట్ మ్యాచ్, ఇంతటి ఘనమైన మ్యాచ్లను నిర్వహించినందుకు స్పెషల్లీ థ్యాంక్స్ టు అమిల్. నేను సురేంద్ర బాబు సార్, థ్యాంక్ యూ. Very well ball, very well ball by left arm. There is a call for the caught behind and waiting for the umpire signal. I hope this it's out. Very well ball. Stump bowler towards the round stump. It's not going to be easy. The target set by the triple T and the floodlights. Gnanabarthi play, ఒక వికెట్ నష్టం. కొత్తపేట రాజు వచ్చారు, ఒక వికెట్ నష్టం. టీమ్ గరుడ జ్ఞాన భారతి ఇప్పుడు ఏ విధంగా
little left arm bowler towards the round stump by Triple T team. There is a chance of hat-trick. I would like all the Triple T players to be on as their toes to get his teammate to be get hat-trick. Oh, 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 very well bowled. Very well, really bowled well. Oh, oh, it's a super ball and the batsman has really played well. A very intelligent shot and there is a chance for the boundary. The umpire has to check whether it's a boundary or not. I hope there is a sign. It's not boundary. The bowler has really bowled well. The batsman has really played well. Oh, there is a huge shot towards the deep middle. What a shot, Super Singh! Team Kerala Granabharti! చాలా చక్కటి బాల్, వెరీ వెల్ బాల్. ది లాస్ట్ సిక్స్ విచ్ వీ హవ్ అబ్జర్వ్డ్ ఇట్, దర్ ఇస్ ఎ ఫుల్ లెంత్. ట్రిబుల్ టీ బౌలర్స్ హ్యాస్ టు షార్ట్ కట్ దట్ ఫుల్ లెంత్ బాల్స్, మేక్ షూర్ దట్ దర్ ఇస్ ఎ గుడ్ లెంత్ అండ్ లైన్ డెలివరీ షుడ్ బి బాల్డ్. Very well balled towards the off stump. Very well ball and stuck firmly towards the third logo. There is a chance of run out, but very well fielded. Next match, Sangappa Sunrise versus Sunny Riders. All the best. Very well, wow, super catch. Oh, what a four, super four. Played it superly. There's a full toss and the reverse sweep has been managed to get this ball towards boundary. Very well played by Ganabat.
to be restricted to this lowest. Very well, ball. There is a call for very well fielded towards the deep mid off. Captain Akula. The triple T bowlers has to keep their in control the lowest score game, and they should not give any room for the batsmen. They should not be a full length. They should not be a half length. They should not be an anchor. Triple T captain Akula guda chala manchi disha nirdeshalu istu K team players guda munduku dusukelutunnadu. అక్కడ చివరిలో బౌండరీ లోపల ఉన్న వ్యక్తులందరూ బయటికి వెళ్ళాలి. హ్యాండ్స్ టువర్డ్స్ ది డీప్ లాంగ్ ఆఫ్ లాంగ్ ఆన్ అండ్ ఇట్స్ ఎ సింగిల్. దయచేసి ఆ లాస్ట్ లో బౌండరీ దగ్గర ఉన్న ప్రజా జనాలందరూ కొంచెం వెనక్కి వెళ్ళాలి. గ్రౌండ్ లేకు వస్తున్నారు, బౌండరీని తొక్కకండి, దయచేసి వెనక్కి వెళ్ళాలి. 17 for 3 ఆఫ్టర్ దయచేసి కేపిఎల్ కమిటీకి సహకరించాలి, వెనక్కి వెళ్ళాలి. Very well, ball. There is a chance of catch out. Catch and one player should get. What oh, is a miss? It's miss a mess of the match, I believe. They lost the match with this catch. Thirty-three balls, 27 runs. Team Torak players has to be more keen on the catches on the field. They should be on their toes. Team Garuda Gnanabharathi gelavalante. Make sure that it's a low scoring game, guys. It's a low scoring game. 27 పరుగులు మాత్రమే ఉంది. టీమ్ గరుడ జ్ఞానభారతి గెలవాలంటే ఇంకా 27 పరుగులు మాత్రమే చేయాల్సి ఉంది. 33 బంతులకు బ్యాట్స్మెన్ చాలా చక్కగా తీసుకుంటున్నారు షార్ట్స్ కూడా. వెరీ వెల్ ప్లేడ్, స్ట్రైట్ ప్లేడ్ టువర్డ్స్ ది డీప్ లాంగ్ ఆన్ మేనేజ్ విత్ ద సింగిల్. హర్నాథ్ రెడ్డి సార్ సార్ మనకి తార్బాల్ కావాలి. తార్బాల్ మన బాయ్స్ ని తీసుకొని రండి సార్. Ball and struck firmly towards the long on and manage the single. Singles is going to be easy for Gnanabhati guys, and triple T players has to look for the wickets. 3 overs complete ayyayi, 3 wickets la nashtaniki 22 parugulu sadhincharu. 3 overs complete, 22 for 3. Ippudu Gnanabhati gelavalante 24 parugulu teeskovali, inga kavalsundi 30 balls ki 24 runs kavali Gnanabhati ki. కొంచెం స్పీడ్గా కావాలి, స్పీడ్గా కావాలి. వాటర్ బాయ్స్ మీరు స్పీడ్గా వెళ్ళాలి, ఇక్కడ మధ్యలో డిస్టర్బ్ చేయదండి, టైం లేదు, వర్షం వచ్చే మూమెంట్ ఉంది. దయచేసి టీమ్ గరుడ జ్ఞానభారతి మీరు సహకరించాలి, మధ్య మధ్యలో నీళ్ళు తీసుకుని అవుతండి. రాజశేఖర్ నువ్వు వెళ్ళు. టీమ్ గరుడ జ్ఞానభారతి దయచేసి సహకరించాలి మీరు కమిటీకి.
అన్నెసెసరీగా గ్రౌండ్ లేకి రాకండి. వెరీ వెల్ బాల్, 29 బాల్స్, 24 రన్స్ కావాలి ఇప్పుడు. నర్సింహ ఇస్ రియలీ బౌలింగ్ వెల్, విడ్ లైక్ టు సీ ద సేమ్ లైన్ అండ్ లెంత్ ఫ్రమ్ హిమ్ టిల్ ద ఎండ్ ఆఫ్ దిస్ ఓవర్. వెరీ వెల్ బాల్, సూపర్ క్యాచ్, ఫోమ్లీ బాల్, ది క్యాచ్, వాట్ ఎ క్యాచ్, వెరీ వెల్ బాల్ అండ్ ఇట్ ఇస్ కాటన్ బాల్ బై నర్సింహ. ఇట్స్ ఎ గుడ్ క్రికెట్. త్రిబుల్ టీ, త్రిబుల్ టీ ఫ్రాంచైజర్స్ అనిల్ నర్సింహ, యస్ గుండు ఇస్ రియలీ బౌలింగ్ వెల్. అనిల్ గారు ఎక్కడున్నా ఒకసారి కెమెరావా. సూపర్ బాల్ అండర్ ఇస్ నైస్ ప్లే యాజ్ వెల్, ఇట్ వాస్ ది ఆఫ్ సైడ్. ట్వంటీ సిక్స్ బాల్స్, ఇంకా జ్ఞానభారతి గెలవాలంటే ఇంకా 22 పరుగులు కావాలి. 26 బాల్స్, సన్ రైజర్స్ సురేష్ గారు స్వాగతం. సన్ రైజర్స్ సురేష్ గారు, 22 రన్లు కావాలి జ్ఞానభారతి గెలిచాలంటే. ఇలాంటి మూమెంట్స్ లో జ్ఞానభారతి కూడా చాలా చక్కగా గేమ్ తీసుకుని వెళ్ళాలి. ఎందుకంటే ఎటువంటి టెన్షన్ తీసుకున్నా, ప్రెజర్ తీసుకున్నప్పటికి కూడా ఇంకా వికెట్లు కోల్పోతే గిన చాలా కష్టపడతారు కాబట్టి చాలా మూమెంట్ తీసుకోవాల్సి ఉంటుంది. Team Torak has to try a lot to get this achieved. That's a bad delivery. The batsman was not able to hit it firmly. Single dorukutundi. Ilanti samayamlo prati single run kuda chaala important ay kabatti batsmen's etuvanti negligence lekunda chaala manchi singles kuda teeskuntunnaru. 4 overs complete ayyayi, 26 score, 4 wicketla nashtaniki. 26 for 4 after 4 overs. 24 ballaku 20 runlu kavali. Team Garuda Gnanabharti gelavalante inka 20 runlu kavalsi untundi. 24 balls, 20 required from 24 balls with 6 wickets left. I would like to ask umpires to Rajesh, make it as soon as possible this match. There is a rainy condition. The rain is already on towards the RTC bus stand area. Suman Naik is RTC strike now. We let Suman Naik to see how he is going to restrict the Gnanabharti guys from this low scoring game.
బ్యాట్ బాల్ ద బ్యాట్స్మెన్ వాజ్ అనేబుల్ టు క్యాప్చర్ ద బాల్ టువర్డ్స్ ద గ్యాప్ త్వరగా మ్యాచ్ నాయక్ హ్యాస్ టు కంట్రోల్ హిస్ లైన్ దేర్ ఇస్ ఛాన్స్ ఆఫ్ రెయిన్ ట్వంటీ 3 balls, 20 runs I hope it is out. There is a huge appeal from the keeper and the bowler as well. Very well bowled by the Nayak. Good carry by the keeper as well. టీమ్ గరుడ జ్ఞానభారతి వరుస విజయాలతో ముందుకు దూసుకెళ్తూ ఉంది. చాలా చక్కటి బ్యాటింగ్స్ కూడా టీమ్ గరుడ జ్ఞానభారతి నుంచి మనం చూస్తూ ఉన్నాం. నాకు తెలిసి ఈరోజు ట్రిపుల్ టీ వాళ్ళ విజయాలకు బ్రేక్ వేస్తుందేమో అనుకుంటున్నాను. వెరీ వెల్ బాల్ క్యాచ్ డ్రాప్ ద మోర్ సమయంలో మాక్సిమం గా క్యాచ్ డ్రాప్స్ అనేవి ఉండకూడదు. నాట్ బి మిస్ క్యాచెస్ అట్ ఆల్. ఇఫ్ యు మిస్ ద క్యాచ్ యు మిస్ ద మ్యాచ్. ప్లీజ్ కీప్ దట్ ఇన్ యువర్ మైండ్. The pattern of his batting. Big wicket. Super. Super catch.
వెరీ వెల్ బాల్ అండ్ సూపర్ స్ట్రోక్ అండ్ ఇట్ హస్ సిక్స్ ఫ్యాబులస్ స్ట్రోక్ ట్రెమెండస్ షాట్ that's what the triple T team Tarak bowlers has to remember their score what's happening over there in the middle they're changing the bowling I think Seventeen balls, 13 runs required. కాదు ఏం సార్ ఆర్గ్యూ దయచేసి మీరు అందరూ సహకరించాలి వర్షం పడే చరణ్ నువ్వు బయటికి పో చరణ్ చరణ్ నువ్వు గ్రౌండ్ లో నుంచి ఇన్వాల్వ్ కావద్దు వర్షం పడేటట్టు మీరు తొందరగా కంప్లీట్ చేయాలి ఇంకా మ్యాచ్లు ఉన్నాయి బాయ్స్ అక్కడ తారబాల్ పెట్టుకొని రెడీగా ఉండండి సూపర్ బ్యాటింగ్ నైస్ సూపర్ సూపర్ సీ డవర్ మెడెడ్ వెల్ ఇట్స్ ఎ ట్రూ రన్స్ సింగిల్ ఓన్లీ సింగిల్ ఓ ఇట్స్ ఎ హ్యూజ్ షాట్ to deep super it. super sixer he played like the beautiful shot 15 balls 5 runs team Garuda Gnanabharti Very well ball 14 balls 5 runs team Garuda Gnanabharti gelodaniki kevalaniki 5 runs kavali no there is no runs at all the ball has been Rasleni Srinivas garu welcome alias bookie super batting Srinivas garu ki swagatham suswagatham super it's a six bookie sina garu ek ground le kor rakande bookie sina taradam ba
శ్రీనివాస్ గారు. థర్డ్ అంపైర్ డెసిషన్ తీసుకుంటున్నారు, కొంచెం స్పీడప్ చేయాలి. థర్డ్ అంపైర్ కూడా డెసిషన్, వర్షం పడే మూమెంట్ ఉంది. థర్డ్ అంపైర్ కొంచెం డెసిషన్ స్పీడ్గా ఇవ్వాలి. అంపైర్స్ కాల్. అంపైర్స్ కాల్. అంపైర్స్ ఎలా అనిపిస్తాలో ఇవ్వాలి. సింగల్ తొందరగా కావాలి. మ్యాచ్ లాస్ట్ మినిట్ లో ఉంది, తొందరగా బాల్ చేయండి. సంగప్ప సన్ రైజర్స్ కూడా టీం వాళ్ళందరూ కూడా తార్బాల్ పట్టుకొని రెడీగా ఉండాలి. వో సూపర్ మ్యాచ్, సూపర్ సిక్స్ టీమ్ గరుడ జ్ఞానభారతి. ఇష్